วัสดีครับพี่น้อง มื้อนี้ก็สิพามาเบิ่งวิธีการสานของอีลุ่ม ของปอกห้าของอีลุ่ม ยินดีพี่น้องต้อนรับพี่น้องเข้าสู่ช่องสร้างเฮ็ดสร้างทำพื้นถิ่นอีสานเฮา มื้อนี้สิพามาเบิ่งการก่อของสานของอีลุ่ม แต่ว่าเป็นของปอกห้า ตามที่เอฟซีบางคนเพิ่นอยากเห็น ก็มื้อนี้จัดให้ อย่าลืม ก่อนสิไปเบิ่งก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ผู้ทำคลิปได้เสนอผลงานคลิปดีๆ ต่อไป พามาเบิ่งของ ขั้นตอนจากการก่อก้นมากะปลุกขึ้นมากะสิประมาณนี้ ของรุ่นบ่ใหญ่ปานใดเนาะ รุ่น มันเป็นของกระเทิน ของกระเทินของปอกห้า ฝีมือดีที่สุดในกลุ่มที่จักสานอยู่นำกัน ฝีมือละเอียดปราณีต เส้นตอกกันน้อยๆ ทรงกะสิทรงงามกว่าหมู่ ก็คอยติดตามไปเรื่อยๆ ว่ามันสิออกมาในรูปแบบใด บัดสานแล้ว เคล็ดลับในการเฮ็ดของนี่มันจั่งใด ตู้สิเฮ็ดให้มันงาม เอา ต้องจัดเส้นตอก ดึงเส้นตอก เส้นยั่ง เส้นหยัง ต้องให้มันเสมอกัน ให้มันตาท่อกันหมดโลด อ๋อ อันใดก็ต้องให้มันท่อกัน บ่ให้มันห่างมันถี่ เป็นตัวสานปอกมันนี่ก็ต้องให้มันเสมอกัน เพราะว่าเฮาเหลียวเบิ่งในสายตาเฮา เบิ่งได้มันห่าง เฮาก็ดึงลงมันท่อกัน บาดตอกยั่งนี่เฮาก็ต้องให้มันเสมอกัน บ่แม่นตัวหนึ่งล้มไปทางหนึ่ง ตัวหนึ่งล้มไปทางหนึ่ง มันก็ ว่าพิถีพิถันทุกขั้นตอนนี่ว่าซั่น เออ ให้ว่ามันไปบ่ได้เลย แล้วมันสิตาถี่ตาห่าง เฮาเหลียวเบิ่งมันก็สิบ่สะอาดตาเฮาหั่นต่อไป แต่ว่า ว่ามันบ่สะอาดตาโลด ซะบ่อนแล้วโลด ให้มันเสมอกันไป ใส่ใจทุกขั้นตอนเนาะ มันเสมอกันไป เส้นตอกกะเส้นเสมอกัน เส้นงามอ่อนแข็งท่อกัน กว่าสิออกมาเป็นของหน่วยได้หน่วยงามๆ ก็ได้ อันซุม แม่อีผู้อีพึ่งมื้อนั้นบ่ทันได้จักคนซุมนั้น สั่งหมดเด้อหั่นน่ะ ซุมออเดอร์น่ะติ เออ สั่งหมด หกหน่วยบ่ ออเดอร์ที่เขาเจ้าสั่งยังบ่ทันได้ เออ ยังบ่ทันได้นี่ หกหน่วยดีๆ บ้านตาแสงห้า บักจ๋องอีกหน่วย มันเจ็ดหน่วยพุ้นแล้ว เจ็ดหน่วย บ่ทันได้เฮ็ดอยู่นี่ เจ็ดหน่วยดี แต่ว่า คันของหน่วยใหญ่แม่เลี้ยงบัดเนี่ย 300 เออ รุ่น 300 นะบ่ เออ แม่เลี้ยง มาสั่งไว้นะ โอ้ย ว่ามันบ่มีเวลา บ่ได้เฮ็ดให้จักคนปานนี้ แม่นอยู่ เฮาบ่ทันได้แล้วเวียกเนาะ เขาเจ้าก็สิเตรียมของไว้บัดน้ำลงนี่ล่ะ มันสิแล้วจั่งใด แนวเฮาเฮ็ดนาผู้เดียวเนาะ หน่อยหนึ่งเพิ่นแล่นไปอันนั้น หน่อยหนึ่งเพิ่นแล่นไปอันนี้ เฮ็ดนาผู้เดียวเนาะ มันบ่ นี่เด้ มันนาเวียกเนาะ ลูกเฮาบ่ นี่ลูกเฮาก็สิมาส่วนมาต่าง เฮาก็ส่วนบ่ได้เด้ เขาก็ไปหาเงินเพราะเขาเนาะ แนวเขาเป็นหนี้ ปอกห้านี่มันต้องเดินเส้นหลังมาเนาะตู้ เดินเส้นหลัง เดินเส้นหลังมาแล้วก็ ยกสอง ยกสอง เออ ยกสอง บัดซ้ำท้ายข้ามสามเด้บัดเนี่ย ข้ามสาม เออ มันจั่งสิเป็นห้าเด้ แต่ว่าเดินสองเทื่อเนาะ เออ เราเกี่ยวลงลุ่ม เออ เดินสองเทื่อ เดินมาแล้วก็มาเกี่ยวลงลุ่ม แล้วก็เฮาก็เดินเส้นท้ายอีก เดินท้ายอีก ปอกห้า คันเฮาปักบ่แม่นซั่นเด้อ เฮาปักน่ะ เฮาต้องเดินเส้นกลาง อันปักอัน ตอนปักนะบ่ อันปักอันปอกอันสะกาวน่ะ เดินเส้นกลางเด้อ ยกสองข้ามสองเดินกลางตัวนั้นน่ะ แม่น อันนั้นไพกาว อันนี้พูดถึงว่าปอกห้านี่เฮาต้อง เฮาย่างหลัง ย่างหลัง แต่ว่าย่างสองเทื่อ สองก้าว แต่ว่าปักสาม ปักสองคือกัน อันนี้ปักสอง ปักสองเด้อ ปักสอง เออ ปักสอง ลอดสองเนาะ ข้ามสองไว้ กำลังเข้าแล้ว มันเป็นรูปร่างแล้วบัดนี้ อ้าว ของนะ มันเป็นรูปร่าง เป็นโค้งเป็นข้อไปแล้ว เริ่มรู้จักทรงแล้วเนาะบัดนี้ เริ่มหัดเข้าแล้ว มันเป็นตัวแม่ ของนี่สิเป็นตัวแม่ เนาะ สวยงาม มันสิบ่สูง เบิ่งแต่ทรงก็รู้แล้วของ มันสิเป็นของตัวแม่ มัน คันของตัวแม่นี่มัน ก็ทรงมันสิต่ำจักหน่อย แม่นบ่ เออ ของแม่ ของตัวผู้นี่มันสิกลมสูงเนาะ กลมสูง เออ อันนี้คือเพิ่นเอิ้นของตัวแม่ สวยงาม เริ่มเข้าละ อีกหมดตอกชุดนี้แล้วก็สิเริ่ม สักกาว สักกาว สักกาวนี่หมายความว่าเป็นไพลกาวที่ต้องบีบให้มันเข้ากว่านี้ แล้วก็สิได้เป็นขึ้นคอเนาะ แม่นบ่ เออ ขึ้นคอแหวะ ครับ แหวะปาก ขั้นตอนเริ่มสักกาว เออ พี่น้อง มันสิพอดีเลย ปากคอมัน เฮาเพียสำหรับมันหน่วยส่ำนี้ เฮาสิเอาคอส่ำนี้ แล้วสิเอา อันความเตี้ยความหยังมันอยู่กับเส้นตอก อันนี้เฮาตอกยั่งเฮา ความสูงความเตี้ยน่ะ อยู่กับเส้นตอกเฮา ตอกยั่งเฮา ตอกยั่งเฮาสั้น เฮาก็เลย ได้หน่วยจังซี่ ได้หน่วยส่ำนี้ ก็เลยออกมาเป็นของตัวแม่เนาะ เออ ประมาณนี้ ขั้นตอนการไพลกาวหรือว่าสักกาว บางคน เออ ตอนนี้เป็นการสักกาวแล้วแหวะปากขึ้นปาก เข้าไปอีกจักหน่อยก็สิได้ เข้าอีก แหวะปาก 2 นิ้วปลาย เออ เข้าอีก 2 นิ้วปลายก็สิได้เป็นสักกาว โอ้ เป็นแหวะปาก เป็นแหวะปาก มันสิปากน้อย คันเฮาสิเอาเข้าไปกว่านี้มันสิปากน้อยหลาย ขั้นตอนต่อมาก็เป็นขั้นตอนการแหวะปากเนาะ พ่อตุ๊ แหวะปาก แหวะปาก สักกาวแหวะ สักกาวมาฮัดเข้าไป บัดนี้ก็แหวะปาก กาวแหวะปาก ฮะ ก็สิบ่ได้เอาขอบขอมาจังค่อยสิอันนั้น แล้วเบิดนะ นี่ก็บ่ให้เพิ่นเฮ็ดนาใส่นี่ ก็ต้องบ่ให้เพิ่นเฮ็ดนา ให้มาก่อนจัง อันนี้มันเป็นลายกาวเนาะเนี่ยตัว สักกาว ลายกาว สักกาว แหวะปาก กำลังขอบปากแล้ว แล้วก็ถักจั่งบ่ ถักจูงนางบ่ จูงนาง ถักจูงนางกันบ่ให้ตอกสูด บ่ให้ตอกตูดเนาะ ก็ประมาณนี้ พ่อเฒ่าเป็นผู้สาน แม่เฒ่าเพิ่นเป็นผู้ถัก เป็นผู้ก่อให้ ปากก็พอประมาณนี้ อันนี้ขอบแล้วเรียบร้อย ใส่หวายทั้งใน ทั้งนอกก็ใส่หวาย ขั้นตอน นี่ขั้นตอนถักจูงนาง มาเบิ่งขั้นตอนการเฮ็ดง่าข้องบัด ง่าข้อง อันสองกงนี่เขาเอิ้นง่าข้องหยังก็ได้ ง่าใส่ปลาค่อ ง่าใส่ปลาค่อ เออ ใส่ปลาค่อนี่มันสิมีสองกงเนาะ เออ มีสองกง คันกงเดียวเขาเอิ้นง่าใส่อันหยัง อันนั้นง่าเอี้ยน เอี้ยนงอ โอ้ ง่าอันนั้นเป็นง่าเอี้ยนงอ เออ ง่าเอี้ยนงอ โอ้ อันผู้เฒ่าเพิ่นเอิ้นนะว่าติ มันสิแตกต่างกันระหว่างง่าเอี้ยนงอกับง่าอันใส่ปลาค่อนี่มันสิแตกต่างกัน คือกงหนึ่งกับสองกงเนาะ เออ อันกงเดียวสิสานเอา กงเดียวสิสานเอา เขาเอิ้นเอี้ยนงอ เออ เอี้ยนก็คือปลาไหลนั่นแหละเนาะ เออ ปลาไหลงอ ออกบ่ได้ว่าซั่นเถาะ ไปก็เข้าไปละ เอี้ยนงอ แต่ว่านี่เป็นใส่ปลาค่อนี่มีสองกง อันอย่างหนึ่งใส่ปลาค่อสิสานเอา อันนี้สิ สอดเอาเนี่ยเนาะ อันนี้สอดเอา อันใส่ปลาค่ออย่างหนึ่งสิถักเอา สิสานเอาต่อไป มันสิสานแบบเฮาเฮ็ดง่ามพับแล้วก็สานลงเลย สานลายขัดลง เออ สานลายขัดลง คือไซส์ คือง่า อันคือง่า อัน เออ คือง่าตุ่มเอี้ยน ง่าตุ่มเอี้ยนเนี่ยเนาะ เออ สานลงเลย อันนั้น อันนั้นอีกแบบหนึ่ง ใส่ปลาค่ออีกแบบหนึ่ง ใส่ปลาค่อคือกัน แต่ว่าใส่ปลาค่อตัวนี้ วิธีสานก็คือสอดเนาะ เออ สอด ตัวนี้สอด สอดเอา ถักเอา สอดถักเอา สอดเกี่ยวไปเกี่ยวมา บ่ได้สาน แต่ว่าง่าเอี้ยนงอหรือปลาไหลงอหั่น เพิ่นใส่กงเดียวแล้วเพิ่นเล่นสานเอา สานเอา ข้อแตกต่างมันสิอยู่หม่องนี้ คือว่ามันสานไปเป็นกงที่สอง มันไปเอา เออ มันไปเอาอันนั้น เอาบ่มักมันงาม บ่คือกัน ต่างคนต่างบ่มักคือกันต่อไป นี่ก็เป็นง่าหยังเกาะ ใส่ปลาค่อสองกง ใส่ปลาค่อสองกง บีบเข้าพอดีมับ เป็นอันว่าของหน่วยนี้ก็แล้วสมบูรณ์แบบ นี่ก็ใส่สายพายโลด เจ้าของเขาสิมาเอายามใดล่ะเนี่ย เจ้าของเขาสิมาเอามื้อใด เอาเขามาเอาแล้วนะ มื้อนี้ บ่ได้เฮ็ดให้เขา โอ้ แสดงว่าขายแล้วเนาะ ของหน่วยเนี่ย ขายเรียบร้อยแล้ว สวยงาม สำหรับคลิปนี้ก็ขอฝากพี่ฝากน้องบ้านเฮาไว้ กดไลค์ กดแชร์ กดติดตาม คันสนใจ อยากเบิ่งวิธีสานของลายขัดกะสานแม่นบ่พ่อใหญ่ เออ ของลายขัดเพิ่นกะสาน ของลายหน่วยเพิ่นกะสานนี่ล่ะ พ่อใหญ่นี่ล่ะ ฝีมือเพิ่นงามบ่งามก็เบิ่งเอา ละเอียดเรียบร้อย อยากเบิ่งของลายใดหรืออันสิเป็นอันใดก็อย่าลืมคอมเมนต์ใต้คลิปมา เดี๋ยวทั้งผู้ทำคลิปเฮากับพ่อใหญ่นี่ก็สิสานให้เบิ่ง บ่ว่าสิเป็นลายหน่วย ลายขัด หรือลายปอกห้า หรืออยากให้เน้นหม่องใดก็คอมเมนต์มา สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้ ก็สวัสดีครับ